విధంగా ఉంది చూడండి, ఆఫ్టర్ ఏ విధంగా ఉందని కూడా ఇప్పుడు మనం చూపించడం జరుగుతుంది అనమాట. బిఫోర్ మనకి టోటల్ ఇది రినోవేషన్ ప్లాన్ కాబట్టి మనకి టోటల్ కౌంటర్ కానీ ఈ ప్లేస్లో మనకి టోటల్ సెల్స్ కానీ ఇది అండ్ బ్యాక్ సైడ్ కూడా మనకి ఇక్కడ సెల్స్ ఉండడం జరిగింది అనమాట. సో మనం ప్రతిదీ డిస్మాండిల్ చేసి ఒక స్పేషియస్గా ఒక కిచెన్ని మనం ఇక్కడ డిజైన్ చేయడం జరిగింది. అండ్ ఆల్సో ఈ కిచెన్లో మీరు చూసుకోవచ్చు మనము ఎల్ షేప్ మోడ్యులర్ కిచెన్ ఇవ్వడంతో పాటు అండ్ ఆల్సో సీలింగ్ కూడా మనం ఇక్కడ ప్లెయిన్ సీలింగ్ అనేది ఇక్కడ ఇవ్వడం జరిగింది అనమాట. ఈ ప్లెయిన్ సీలింగ్ మీరు చూసుకోవచ్చు మనం అన్ని రూమ్లలో మనము రెక్టాగిల్ షేప్లోనో లేకపోతే సమ్ స్ట్రెయిట్ లైన్తోనే మనము ప్రొఫైలైట్ చేయడం జరిగింది. కేవలం కిచెన్లో చూసుకోవచ్చు మనం ఇక్కడ రౌండ్ సర్కిల్ షేప్లో మనం ఇక్కడ ప్రొఫైలైట్ అనేది ఇవ్వడం జరిగింది అనమాట, మీరు చూసుకోవచ్చు. సో ముందుగా మనం కౌంటర్ గురించి మాట్లాడుకుందాం అండి. ప్రతిదీ మోడ్యులర్ ఫిట్టింగ్ అండి, ప్రతిదీ ఫ్యాక్టరీ నుంచి వచ్చి ఇక్కడ మనకి ఇన్స్టాల్ అవ్వడం జరిగింది అనమాట. ఆల్సో టాండమ్స్ ఇచ్చాం, మీరు చూసుకోవచ్చు సాఫ్ట్ క్లోజింగ్ లోనే ఇవ్వడం జరిగింది.